އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ދިވެހިންގެ ޒުވާނުންގެ، ދިވެހި ޒުވާނުންގެ ކުރިއެރުމަށްޓަކާ، ދިވެހި ޒުވާނުންގެ ހުނަރުވެރިކަން ކުރިއެރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. އަދި އެފަދަ ބައެއް މަސައްކަތްތައް އަޅުގަނޑު ހިތުން ތިބޭފުޅުންނަށް އެންމެ ފަސޭހައިން ފެނިވަޑައިގަންނަވާނެ އެއްތަނަކަށް ވާނެ ޓީވީ މޯލްޑިވްސްގެ ސްކްރީން. ދިވެހިރާއްޖޭގަ ދިވެހި ޒުވާނުންނަށްޓަކާ ކުރެވޭ ވަރަށް ގިނަ މަސައްކަތްތަކާ ހަމައެހެންމެ އެކި އެކި ދިމަދިމާއިން ދިވެހި ޒުވާނުން ހޯދާ ކާމިޔާބީތަކުގެ ވާހަކަ އަޅުގަނޑު ހިތުން ތިބޭފުޅުންނާ ހަމަޔަށް، ތިބޭފުޅުންގެ ގޭގެ ސިޓިން ރޫމާ ހަމަޔަށް ފޯރުކޮށްދޭ އެއް ވަސީލަތަކަށް ވާނެ ޓީވީ މޯލްޑިވްސް ނުވަތަ ދެން މީޑިއާގެ ތަފާތު ވަސީލަތްތައް. އަދި ޒުވާނުންނަށްޓަކާ، ޒުވާނުންނަށް ޚާއްޞަކޮށް، ޒުވާނުންގެ ހުނަރުވެރިކަން ތަރައްޤީ ކުރުމަށްޓަކާ އުފެދިފަހުރި މުއައްސަސާއެއް އެބަހުރޭ. އެ ނެޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސް. އަދި އަޅުގަނޑު ހިތަށް އެރީ، އަޅުގަނޑުމެން ރާއްޖޭގަ ޒުވާނުންނަށްޓަކާ ހުޅުވިފަހުރި ފުރުޞަތުތަކާ، ޒުވާނުންނަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތަފްޞީލް ތިބޭފުޅުންނާ ހަމަޔަށް މިކަހަލަ ދަނޑިވަޅެއްގަ ގެނެސްދިނުމަކީ ހަމަ ފަހަރެއްގަ ވަރަށް ރަނގަޅު ކަމަކަށް ވެދާނެ. އެހެންވީމަ، އަޅުގަނޑު ހޭޔަންބޯގެ މެހެމާނެއްގެ ގޮތުގަ މިފަހަރު އަޅުގަނޑުމެން ދަޢުވަތު މި އެރުވީ ނެޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސްގެ އެގްޒެކެޓިވް ކޯޑިނޭޓަރ އަލްފާޟިލް އަޙްމަދު ނާޒިމަށް. ނާޒިމް، އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ޝުކުރު ދަންނަވަން. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު. ރަނގަޅު ދެއްތޯ؟ މި އަޅުގަނޑު ދެންމެ މި ދެންނެވިހެން، އެންސީއޭއަކީ މި ރާއްޖޭގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑަށް ބުނެވިދާނެ ކަންނޭނގެ ދެން މުޅިއަކުން ދެން ރަނގަޅު ވާހަކައަކަށް ނުވާނެ ހަމައެކަނި ޒުވާނުންނަށް ޓަކާ އުފައްދާފަހުރި މުއައްސަސާއެކޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންސީއޭގެ އެ ޚިދުމަތުގެ ފުރާޅުގެ ދަށަށް ގިނައިން ވަންނާނީ ޒުވާނުން ކަންނޭނގެ ދެއްތޯ؟ ކިހިނެއްތޯ މި އެންސީއޭ އަކީ ކޮބާތޯ އަސްލު؟ އެންސީއޭ ދެން ދެންނެވީމަ ސްޓޭންޑް ވަނީ ނެޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސް. ދެން އާޓްސްއޭ ވިދާޅުވީމަ ފަހަރެއްގަ ގިނަ ބޭފުޅުންނަށް އޭތި ސިފަވެގެން ގޮސްދާނެ ހަމައެކަނި ކުރަހާ ބައެއް އިނގޭތޯ؟ މީ އަސްލުގަ މި ބޭފުޅުންނަށް މިތަނަށް މި ކަންތައްތަކުގަ އައުމުގަ ބައެއް ފަހަރަށް މި ޝައްކު އުފެދޭ ކަހަލަ ކަންތައްތައް. ނަމަވެސް އާޓަކީ ވަރަށް ފުޅާ ދާއިރާއެއް. މީގެ ތެރޭގަ މި ހިމެނެނީ މިއުޒިކް ވެސް. އަދި ފިލްމީ ދާއިރާ ވެސް. އަދި އޭގެ އިތުރުން މި ފޮޓޯގްރަފީ، ދެން އަދި ޕަރފޯމަންސް ދާއިރާ، އަދި ކަލްޗަރަލް ކަންތައްތައް އެ ގައުމެއްގަ ދިރުވާ އާލާކުރުން އެންމެ ބޮޑު ބައެއް ކުޅޭނެ ބައެކޭ ހަމަ އާޓް ސެކްޓަރ އިނގޭތޯ. އެހެން އެންސީއޭ މި ސްޓޭންޑް ވަނީ ހަމަ ޓޯޓަލް މުޅި މި އާޓްސްއާ ގުޅުން ހުރި ހުރިހާ ކަމެއް. މި ފުރާޅުގެ ދަށުގަ އަސްލުގަ އާޓްސްއާ ގުޅުން ހުރި މި ހުރިހާ، މި ދެންނެވި ހުރިހާ ކަންތައްތަކެއް ހިމެނިގެން. އާޓްސް ދެންމެ ތި ވިދާޅުވިހެން އަޅުގަނޑު މި ކިޔާ އާޓް، އާޓްސް މި ކުޑަ އެ އަންނަ އެސް އަކުރުގެ ބަދަލު ވެސް ތަފާތުތަކެއް އެބަ އާދޭ. ފަންނުވެރިކަން މީގެ ތެރެއިން މި އަންނަނީ ދެއްތޯ ބޮޑަށް. މި އެކަމު އާޓްސްގެ ތެރޭގަ ދެންމެ ތި ވިދާޅުވިހެން މި ހަމަ ދެންމެ ތި ފާހަގަކުރެއްވި މިސާލަކަށް މިއުޒިކް، ފިލްމް، ދެން ފޮޓޯގްރަފީ ކަހަލަ އެއްޗިއްސާ، ޕަރފޯމިން އާޓްސް ކަހަލަ އެއްޗިއްސާ، މި ޑްރާމާ ކަހަލަ އެއްޗިހި، މި ތަމްސީލް ކަހަލަ އެއްޗިހި ދެއްތޯ؟ މީގެ ތެރެއިން ދެންމެ ހަމަ ތި ފާހަގަކުރެއްވިހެން އާންމުންނަށް މި އަޅުގަނޑުމެންނަށް މި ވިސްނާދޭން އިތުރަށް މަސައްކަތް ކުރަން ޖެހިފަ އޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭ މި ވިژުއަލް އާޓްސް. ކޮބާތޯ ވިژުއަލް އާޓްސްއަކީ؟ ވިژުއަލް އާޓްސް ގޮތުން އިނގޭތޯ އަސްލު މި ބެލެވެނީ ކުރަހާ މީހުން. އެއީ އަސްލު ވިژުއަލް އާޓްސް. އާޓް ތި ދެންނެވި އާޓް، އާޓްސް ވީމަ މި ގިނަވެގެން މިދަނީ. އާޓޭ ވިދާޅުވީމަ ހަމަ ގިނަ މީހުން ފުރަތަމަ ވެސް އަންނާނެ ކުރަހާ މީހެއް ގޮތުގަ. ވިژުއަލް އާޓްސް އަސްލު އަޅުގަނޑުމެން މި އެންސީއޭގެ ދަށުން ޕްރޮމޯޓް ކުރާ އާޓިސްޓުން، ކުރަހާ ބޭފުޅުން އަޅުގަނޑުމެން ޕްރޮމޯޓް ކުރާނެ ވިژުއަލް އާޓިސްޓުން. އެއީ އަސްލު ވިژުއަލް އާޓްސް. ކޮބާތޯ ދެންމެއަކު ތި ފާހަގަކުރެއްވި ބައިތަކަށް ދެން ބަލާއިރުގަ ވިژުއަލް އާޓްސްގެ އިތުރުން އަޅުގަނޑުމެން މިއުޒިކް، ޕަރފޯމިން އާޓްސް، ދެން ފޮޓޯގްރަފީ، ފިލްމް އުފެއްދުން ކަހަލަ މި ޒާތުގެ ދެން މި ހުރިހާ ހުނަރުވެރިކަމެއް ބަލާއިރު، ޖުމްލަ ގޮތެއްގަ ކިހިނެއްތޯ ތިޔަބޭފުޅުންގެ ފޯކަސް ހަމަ މި ހުރިހާ ދިމާއަކަށް އެބަ ގެންގުޅުއްވަންތޯ ނޫނީވިއްޔާ ވަކި ޚާއްޞަ ބައިތަކެއް ސަމާލުކަން ދެއްވައިގެން ނަންގަވާ ބައިތަކެއް އެބަ ހުރިތޯ؟ ކިހިނެއްތޯ މައިގަނޑު ގޮތެއްގަ ވިސްނުންފުޅު ހުރީ؟ ނޫން، އަޅުގަނޑުމެން މީ ހަމަ ހުރިހާ ދާއިރާއަކަށް އެއްވަރަކަށް ކޭޓަ ކުރެވޭތޯ މަސައްކަތް ކުރަނީ. އެކަމު މީގަ ބައެއް ކަހަލަ ދަތިތައް ދިމާވާ ދާއިރާތަކެއް ވެސް ހުރޭ. އޭގެ ތެރޭގަ މިސާލަކަށް އަޅުގަނޑުމެން މި ކަލްޗަރަލް ކަންތައްތައް އިނގޭތޯ؟ މި ދިރުވާ އާލާކުރަން މަސައްކަތް ކުރާއިރު ބައެއް ރަށްތަކުން އެބަހުރި މި ކަންތައްތައް މި އުވިގެން ގޮއްސަ ވެސް އިނގޭތޯ؟ މިކަހަލަ ކުދި ކުދި ޗެލެންޖެސްތައް ދިމާވޭ. ދެން އަދި ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެން މި ކަންތައްތައް ދިރުވާލަން ބަލާއިރު މި އާންމުންގެ ސަޕޯޓް ލިބުމުގެ މި ދަތިތައް ވެސް އެބަ ދިމާވޭ ބައެއް ފަހަރަށް އިނގޭތޯ؟ އެކަމުގެ އޭގެ ތެރޭގަ މި އަސްލުގަ އެކަމު ކުރިއަށް ދާން ބޭނުންވާ ކުދިންނަށް ފުރުސަތު ނުލިބިގެން ދަނީ އެ ރަށެއްގަ މި ތިބޭ މި މެޖޯރިޓީގެ ބައެއް ފަހަރަށް އެ ދިމާވާ ކަންތައްތައް ސަބަބުން އެކަންތައްތައް މި ނެށުމުގެ ދާއިރާ މި ކަހަލަ ކަންތައްތައް ޕްރެކްޓިސް ކުރަން ބޭނުން ވަނީ. އެހެން އެ ފުރުސަތުތައް ގެއްލިގެން ދޭ. އެކަމަކު ނަމަވެސް އަޅުގަނޑުމެންގެ އެންސީއޭގެ ހަމަ އެންމެ ބޮޑު ޓާގެޓަކީ މި ބުނި ފައިވް ސެކްޓަރއެއް ހަމަ އީކުއަލީ ކޭޓަ ކުރުން. އޭގަ ހަމަ އަޅުގަނޑުމެން މި ދަނީ އަޅުގަނޑުމެންނަށް ވީވަރަކު ހަމަ އެއްވަރަކަށް ކަންތައްތަކަށް ކޭޓަ ކޮށްދެމުން. މި ކަމެއް ކުރިއަރުވާ ތަރައްޤީ ކުރުން ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ކަންނޭނގެ އެ ކަމަކަށް ބޭނުންވާ ތަމްރީނު ދީގެން މީހުން ލައްވާ އެކަން ކުރުވުން. ދެއްތޯ؟ ދެން ދެންމެ އަޅުގަނޑު ވާހަކަ ދައްކާލެވުނު ހަތަރު ފަސް ދާއިރާއަކަށް ބަލާއިރު، އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުން މީގެ ތެރޭގަ އެބަ ހުރި ކަންނޭނގެ އަޅުގަނޑުމެންގެ ތެރެއިން ތަމްރީނު ދޭނެ މީހުން ހޯދައިގެން ތަމްރީނު ކުރެވޭނެ ދާއިރާތަކަކާ، އަދި ކޮންމެވެސް ވަރަކަށް ބޭރުގެ ބައިނަލްއަޤްވާމީ އެކި އެކި ދިމަދިމާއިން އެހީތެރިކަން ހޯދަން ޖެހޭނެ ކަހަލަ ދާއިރާތައް ވެސް އެބަ ހުރި ކަންނޭނގެ. ދެއްތޯ؟ ކިހިނެއްތޯ ތިބޭފުޅުންގެ ތަމްރީނު ޕްރޮގްރާމްތައް މި ދާއިރާތަކަށް ތަމްރީނު ދެއްވުމުގެ ކަންތައް ކިހިނެއްތޯ އުޅެނީ؟ އަޅުގަނޑުމެންގެ ޔަނީ މި އެންސީއޭގެ އިނގޭތޯ، މި ޓާގެޓަކީ މި ރާއްޖޭގަ އެބަ ތިބި މި ހުރިހާ ދާއިރާއަކުން ހަމަ ވަރަށް މޮޅަށް ކިޔަވައިގެން އައިސް ތިބޭ ބޭފުޅުން. މި ބޭފުޅުން އަތުގަ އެބަހުރި ހަމަ ކިޔަވާ ދިނުމުގެ މި ލައިސަންސް ވެސް އިނގޭތޯ. އެ ފެންވަރު ވެސް އެބަހުރި. މި ހުރިހާ ދާއިރާއެއްގެ މި ހުރިހާ ދާއިރާއެއްގެ އެބަހުރި. މި ބޭފުޅުންނަކީ މިސާލަކަށް އެހެން މަސައްކަތްތަކުގަ އެންގޭޖްވެގެން ބިޒީވެގެން އުޅުއްވާ ބޭފުޅުންނަށް ވާތީ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް މަޖުބޫރުވޭ އެ ޓައިމްގެ ގޮތުން ބޭރުގެ ބޭފުޅުން ހަޔަރ ކުރުން ވެސް. ހަމަ އެހެން ބަލާކަމަށް ވަންޏާ ހަމަ މެޖޯރިޓީ ހަމަ މާލޭ ހަމަ ރާއްޖޭން ހަމަ މި ހުރިހާ ދާއިރާއަކަށް ކިޔަވަދޭނެ ބޭފުޅުން އެބަ ތިބި. ކިހިނެއްތޯ ތިބޭފުޅުން ތަމްރީނު ޕްރޮގްރާމްތަކެއް މި އެބަ ހުރިތޯ މިހާރު ވެސް ރޭވިފަ މި ދާއިރާތަކުގަ؟ އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަވެސް މިއައީ އާޓް އިނގޭތޯ، ވިޒުއަލް އާޓްގެ ހަމަ ޕްރޮގްރާމްތަކެއް ޝަވިޔަނި މިލަންދޫގަ ވެސް ނިންމާފަ. އަޅުގަނޑުމެން މި އަހަރު މި ސްޓާޓް ކުރީ ހަމަ އެމްކިއުއޭ އެކްރެޑިޓް ސެޓްފިކެޓް އިނގޭތޯ ލެވެލްގަ ހަމަ އަޅުގަނޑުމެން ކިޔަވަދޭނީ. ކުރީގަ ވެއްޖެ އަޅުގަނޑުމެން މި ކިޔަވަދެވެނީ ހަމަ އެންސީއޭގެ ސެޓްފިކެޓެއް ގޮތުގައި. ތި ވިދާޅުވީ ވިޒުއަލް އާޓްސްއަށްތޯ؟ އާދެ، ވިޒުއަލް އާޓްސް. ދެން އަޅުގަނޑު ހަމަ އެހެން ސެކްޓަރތަކަށް އަޅުގަނޑު ހަމަ އެކްރެޑިޓް ސެޓްފިކެޓް އިނގޭތޯ އަޅުގަނޑުމެން ދެން މި އަހަރު ފެށިގެން މި ކިޔަވާ ކުދިންނަށް ލިބިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެކަމަކު ހަމަ ކުރިން ވެސް ކިޔަވަދިން ސިލަބަސް ހަމަ މިހާރު ވެސް ކިޔަވަދިނީ. ހަމައެކަނި ތަފާތަކީ އޭރުގެ އެކްރެޑިޓް ނުކުރެވި އިން ތަންކޮޅު މިހާރު އަޅުގަނޑުމެންނަށް އެމްކިއުއޭ އެކްރެޑިޓް. އޭގެ މާނައަކީ ދެންމެ އަޅުގަނޑުމެން މި ފާހަގަކޮށް ދަންނަވާލި ހަމަ ކޮންމެ ދާއިރާއެއްގެ ވެސް މި އެމްކިއުއޭ އެކްރެޑިޓް ސެޓްފިކެޓް މިހާރު ލިބޭ ހިސާބަށް ރާއްޖެ ކިޔަވާ ދެވިއްޖެ. ކިޔަވާ ދެވޭނެ. ސެޓްފިކެޓް 1 ފެށިގެން ހަމަ އަޅުގަނޑުމެން ދާނެ ހަމަ އޭގެ އެ ކުއްޖަކު އިންޓްރެސްޓް ހުރި ވަރަކުން ކިޔަވަދެމުން. މި އަޅުގަނޑު މި ވާހަކަ ދައްކާ ކަހަލަ ދާއިރާތަކަށް ބަލާއިރު، މިސާލަކަށް އަޅުގަނޑު މި ހިތަށް އަންނަނީ މި ރާއްޖޭގަ ޒުވާނުން ކުޅިވަރު މުބާރާތްތަކުގަ އިނގޭތޯ؟ މި ރަނގަޅު ނަތީޖާ ހޯދުމުގެ ވާހަކަ ދައްކާއިރު، ވަރަށް ގިނަ ފަހަރަށް ދެން މި ކަހަލަ ހަމަ އެކި އެކި މި އިންޓަވިއުތަކުގައި ހަމަ ބައެއް ކުޅުންތެރިން އަޅުގަނޑު ގާތުގަ ވިދާޅުވާ ވާހަކައެއް އޮވޭ. ތަޖުރިބާއަކީ ވަރަށް މުހިއްމު އެއްޗެކޭ. ކުޅިވަރުގެ ދަނޑުގަ ވެސް މިސާލަކަށް މި ސަރަހައްދީ ޤައުމުތަކުން ނުވަތަ ބައިނަލްއަޤްވާމީ ޤައުމުތަކުގެ ކުޅުންތެރިންނާ އެކީގަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ކުޅެލުމަކީ މި ލިބޭ ވަރަށް ރަނގަޅު ތަޖުރިބާއެކޭ، ކުރިއަށް ދާން ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ. ކިހިނެއްތޯ މިކަހަލަ މި އާޓްސްގެ ދާއިރާގަ އަޅުގަނޑުމެންނަކަށް ނޯންނާނެތޯ މި ބައިނަލްއަޤްވާމީ ތަޖުރިބާތައް މުބާރާތުގަ ބައިވެރިވުން ކަހަލަ ނަމަވެސް އެ ކަންތައްތަކުގަ ހޯދޭނެ ގޮތްތަކެއް އެބަހުރިތޯ؟ ތިބުނީ ބައިވެރިވުންތޯ؟ އާދެ، އާދެ. މިދެނީ އަޅުގަނޑުމެން ދިވެހި ފަންނާނުންނަށް އެކަހަލަ ތަޖުރިބާތައް ފޯރުކޮށްދެވޭނެ ގޮތްތަކެއް އެބަހުރިތޯއޭ؟ އާދެ، މިހާރު އަޅުގަނޑުމެންގެ މި ހަމަ މި ހުރި ސެކްޓަރތަކުން އިންޓަރނޭޝަނަލް ކޮންޓެސްޓްތަކުގަ ބައިވެރިވަމުން ދަނީ އިނގޭތޯ؟ މިސާލަކަށް މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެންގެ މި އެންސީއޭގެ ދަށުން ފަސް ކުއްޖަކު ފުރައިގެން ދިޔައީ މި ސާކް އާޓް ކޭމްޕަށް. ސާކް އާޓް ކޭމްޕަކީ ދެން ވަރަށް ކާމިޔާބު ކޭމްޕެއް. މީ މިހާރު އަށްވަނަ ބުރު އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ދިވެހިން މީގެ ބައިވެރިވާ. އަދި މީގެ ކާމިޔާބު ކަމުން ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ އެއީ 2013 ވަނަ އަހަރު 40 މެމްބަރުން ރާއްޖޭގަ މި ކޭމްޕް ބޭއްވިފަ ވަނީ. ސާކް އެ ފަހަރު ރާއްޖެ މިތި ހޮސްޓް ކޮށްފަ ވަނީ. އެހެންވީމަ އިންޓަރނޭޝަނަލް މި ޕްލެޓްފޯމްތަކުގަ ދިވެހިންގެ މި އާޓްގެ ދާއިރާގެ ހުރިހާ ސެކްޓަރަކުން ބައިވެރިވުމުގެ ފުރުސަތު ވެސް އޮވޭ. ހަމަ އެގޮތުގަ ބައިވެރިވަމުން ދަނީ ވެސް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މި އިންޓަރނޭޝަނަލް މި ލަވަ މުބާރާތްތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ އިންވިޓޭޝަންސް ވެސް އާދޭ. އަޅުގަނޑުމެން އޭގަ ހަމަ އިންޓްރެސްޓް ހުރި ކުދިން ފޮނުވަން ވެސް ފޮނުވަން. ދެން އިންޓަރނޭޝަނަލް ވީމަ ވާގޮތަކީ ކްރައިޓީރިއާތައް ވެސް ވަރަށް ތަފާތުވާނެ ދެއްތޯ. ސިލެކްޓް ކުރަން ޖެހޭ މިހާރު. އެއްފަހަރަކު އަޅުގަނޑުމެންނަށް މި އަޒަރބައިޖާނުން އައި އިންވިޓޭޝަންއަކީ ލަވަ މުބާރާތެއްގަ ބައިވެރިވާން މި ޖެހެނީ އިނގޭތޯ. އެކަމަކު މި ބައިވެރިވާ ލަވަ މުބާރާތުގަ ބައިވެރިވެނީ ލަވަކިޔުމުގެ ދާއިރާ ގުޅޭ ކުއްޖަކަށް ނޫން. އޭގަ ބައިވެރިވެނީ ޑިގްރީއަށް ކިޔަވާ ކުއްޖަކަށް. އެ މިއުޒިކްގެ ދާއިރާއަކުން ނޫން. ކޮންމެ ދާއިރާއެއް؟ އެހެން ކޮންމެ ދާއިރާއެއް މައްސަލަ ނެތް. މިއުޒިކް ދާއިރާ ނޫން އެހެން ދާއިރާތަކުން ޑިގްރީއަށް ކިޔަވާ ކުއްޖަކަށް. ޑިގްރީއަށް ކިޔަވާ ކުއްޖަކަށް ލަވަ ކިޔަން ޖެހޭ. ލަވަ ކިޔަން ޖެހޭ. އެހެން އޮތް ގޮތަކީ އަޅުގަނޑުމެންނަށް މާލެ ތެރެއިން ވަރަށް އުނދަގޫވި. ދެން ގިނަ ފަހަރަށް މި ކިޔަވަން ތިބޭ ކުދިން ތިބޭނެ އެހެން ގައުމުތަކު ދެއްތޯ. ނޫނީ މާލޭގެ ވެސް ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ ދެއްތޯ ތިބޭނެ. އެހެން އަޅުގަނޑުމެންނަކަށް އެ ކުދިންގެ ޓައިމަކާ ދިމައެއް ނުވޭ އެއްވެސް ކުއްޖެއްގެ ޗުއްޓީ ވަގުތަކާ. ދެން އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކުއްޖެއް ފޮނުވޭ ގޮތެއް ވެސް ނުވޭ. ދެން އެމީހުންގެ ސްޓްރިކްޓް ރޫލެއް އޮންނާތީ ކަންނޭނގެ އަޅުގަނޑުމެން އެފަހަރު އެ ފުރުސަތު ނުދެވުނީ ވެސް. ހަމަ އެގޮތަށް މި ފިލްމް ފެސްޓިވަލްތަކުގަ ވެސް ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން މިދިޔަ އަހަރު ވެސް މި އިނގިލި ފިލްމް ވަރަށް މަޝްހޫރު ފިލްމް، ޝޯޓް ފިލްމެއް. ދެން އެ ފިލްމް ވެސް ބައިވެރިވެގެން ވަނަތަކެއް ވެސް ހޯދައިގެން ސާކް މި ފިލްމް ފެސްޓިވަލް. ހަމަ މި އަހަރު ވެސް މި ޖޫންގަ މި އޮބެ މި އެ ފެސްޓިވަލްގަ ބައިވެރިވާން ދިނުމުގެ ފުރުސަތު. އަޅުގަނޑުމެން މި ފިލްމީ ދާއިރާވެސް ހަމަ އޭތި އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމެއްގަ ބައިވެރި. އާޓްގަ ހަމަ ކޮންޓިނިއަސްލީ އަޅުގަނޑުމެންނަށް ލިބެމުން މިދަނީ. އަދި އޭގެ އިތުރުން މި ޕަރފޯމަންސް ދާއިރާގަ އަޅުގަނޑުމެންނަށް އިންޓަރނޭޝަނަލް މި ޑާންސް ކޮމްޕިޓިޝަންތަކުގަ އަދި ބައިވެރިނުކޮށް ނަމަވެސް އަޅުގަނޑުމެން މިހާރު އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމެއްގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ގްރޫޕްތަކެއް ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހޯދަން. ފޮޓޯގްރަފީއަކީ ވަރަށް އެހެން ލެވަލްއެއްގަ ވޯކް ކުރާ އެއްޗަކަށް ވާތީ އެއްޗަކީ މި މުޅި ރާއްޖެ މުހިއްމު އެއްޗަކަށް ވޭ ޓޫރިޒަމް ސެކްޓަރ ބަލާކަށް. އެހެންވީމަ އޭގަ މި ހަމަ ދިވެހިން އެބަ ތިބި މި ވަރަށް ބައިވަރު ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެ އަނެއްކާ މި ބޭރުގެ ޕްރޮގްރާމްތައް ވެސް ހަމަ އިންޓަރނޭޝަނަލް ފެންވަރުގަ ރަނގަޅު މީހުން އައިސް މި ކޮޅުގެ ޕްރޮގްރާމް ހިންގާ އަދި އެކޮޅަށް ވެސް ގޮސްގެން ވެސް ހިންގަވަމުތައް ވެސް ހިންގާ. އަޅުގަނޑުމެންނާ މި އެއްވެސް ގޮތަކަށް އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމެއް ނުލިބޭ ސެކްޓަރެއް އަސްލުގަ މިހާރަކު ނެތް ރާއްޖެ. ހަމަ ހުރިހާ އެއްޗަކުން ވެސް ލިބޭ. ބައިވެރިވެސް ވެފަ އޮތީ. އަވަ ދެން ވާހަކަ މި ފާހަގަކުރެއްވިހެން އެއްކަލަ އިނގިލި އެ ފިލްމް، މި ބައިނަލްއަޤްވާމީ ފިލްމް ފެސްޓިވަލެއްގަ މި ވާދަކޮށްގެން ހަމަ ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދި ފިލްމެއް ދެއްތޯ؟ ދެން މި މިއުޒިކް ވާހަކަތައް މި ވިދާޅުވިއިރު އަޅުގަނޑު ހިތަށް އެރީ، މީގެ އަހަރުތަކެއް ކުރިން ޓީވީ މޯލްޑިވްސުން ސްކޫލް ކުދިންގެ ލަވަކިޔުމުގެ މުބާރާތްތައް ބާއްވަމުން އައިއިރު، ލަވައިގެ ފޯރި އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގަދައިން އޮތީ. އެހެންވެސް ފަހަކަށް އައިސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން އެ ދާއިރާ ތަންކޮޅެއް މިހެން އަޑު މަޑުވެފަ އޮވެފަ. މޯލްޑިވިއަން އައިޑަލްއާ އެކީގަ މިހާރު އަނެއްކާވެސް މި ލަވައިގެ އަޑު ތަންކޮޅެއް، އޭގެ މިއުޒިކްގެ އަޑު ތަންކޮޅެއް ގަދަވެއްޖެ. ދެއްތޯ؟ އަޅުގަނޑު ދަންނަވާލަން މިވަނީ މިހާރު މި އެންސީއޭގެ ރޯލަކީ ކޮބާބާއޭ މިކަހަލަ ކަންތައްތައް މި ކުރިއަށް ޖެއްސުމުގަ. މި ދެންނެވި ބަޔަކު މިހެން ފިލްމެއް ހަދާފަ އެމީހުން އަމިއްލަ ގޮތުން ގޮސް މި ފެސްޓިވަލެއްގަ ބައިވެރިކޮށްގެން ވަނައެއް ހޯދީ ހެއްޔޭ؟ ނޫނީވިއްޔާ މިސާލަކަށް ޕީއެސްއެމްގެ ޓީވީ މޯލްޑިވްސްގެ ފަރާތުން މި އިސްނަންގަވައިގެން މި މޯލްޑިވިއަން އައިޑަލް ބާއްވައިގެން ދެން މި ކުރިއަށް ދަނީ ހެއްޔޭ؟ އެންސީއޭއަކީ މިކަހަލަ ފަންނުތައް ދިރުވާ އާލާ ކުރުމުގެ މަޤްޞަދުގަ އުފައްދާފައި މުއައްސަސާއަކަށް ވާއިރު، ތިބޭފުޅުންގެ ހިއްސާ ނޫނީ ތިބޭފުޅުންގެ ބައިވެރިވުން މި ކަންތައްތަކުގަ ކިހާވަރަކަށްތޯ އަންނަނީ؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މީހުންގެ ޑިވެލޮޕް ކުރުން އާޓް ސެކްޓަރ. މިހާރު މި ފަސް ސެކްޓަރގަ އަޅުގަނޑުމެން މީހުން ޑިވެލޮޕް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ހިންގާ ޕްރޮގްރާމް އިނގޭތޯ. މީގަ މި ބައިވެރިވަނީ ހަމަ އެއްގޮތަކަށް ވެސް ކިޔެވުމުގެ ފުރުސަތު ނުލިބި. އަދި މިސާލަކަށް ސްކޫލް ދައުރު ނިންމާވެސް އަދި މިކަހަލަ އާޓަށް އިންޓްރެސްޓް ހުންނަ ބޭފުޅުން ތިބޭނެ، ކުދިން ތިބޭނެ، ވަރަށް ބައިވަރު ޒުވާނުން އެބަ ތިބި. އެއްވެސް ގޮތަކަށް ފުރުސަތު ނުލިބި. އަޅުގަނޑު މި ހުރިހާ ސެކްޓަރެއްގެ ކުދިން އަޅުގަނޑުމެން މި ކިޔަވާ ދެނީ ހަމަ ފްރީ އޮފް ޗާޖް އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ހުރިހާ ކުދިން އޯޕަން ކޮށްލާ މި އޮންނަ ފްރީ އޮފް ޗާޖް އެ އަދި ރާއްޖެތެރޭގަ ވެސް އަދި މާލޭގަ ވެސް ކިޔަވަދޭ ހުރިހާ އެއްޗަކީ ހަމަ ފްރީ އޮފް ޗާޖް ކިޔަވަން ލިބޭ އެއްޗެއް. އަޅުގަނޑުމެން އިއުލާން ކޮށްގެން ހަމަ ލިބުނު ވަރަކުން އަޅުގަނޑުމެން ކޮންމެހެނަކުން ވަކި އަދަދެއް ހަމަކޮށް ފަށަނީކީ ވެސް ނޫން، ހަމަ ލިބުނު އަދަދަކުން ހުސް ފަށަން. އެ އަޅުގަނޑުމެންނަށް ބެލެވެނީ އެ ކުއްޖާ އެހެން ނޫނިއްޔާ މި ގެއްލިގެންދާ ފުރުސަތެއް ކަމަށް މި ކިޔަވަން ލިބޭ. އެހެން އަޅުގަނޑުމެން އެ ހުރިހާ ކަމެއް. ދެން މި ތި ވިދާޅުވިހެން މި ބޭރުގެ ތަންތަނަށް އަޅުގަނޑުމެން ފުރަތަމަ ޓާގެޓަކީ މީހުން ޑިވެލޮޕް ކުރުން. އެއަށްފަހު ދެން އަޅުގަނޑުމެންގެ ސެކަންޑް ޕްރަޔޮރިޓީއަކަށް އަޅުގަނޑުމެން މި ދެނީ މި އެމީހުންނަށް ބޭރުގެ ޕްލެޓްފޯމެއްގަ ޕަރފޯމް ކުރުމުގެ ޗާންސް. މިސާލަކަށް އަދި އާޓް ވީސް ކުރަހާލަން ދިޔުމާ، މިސާލަކަށް ފޮޓޯގްރަފީ ވެއްޖެ އޭގެސް ބައިވެރިވުމާ، މިކަހަލަ އެމީހުންނަށް ރާއްޖޭގެ މި މާކެޓް ވެސް އޮވޭ ކޮންމެ ކަމަކު ވެސް. އެކަމަކު ވެސް ބޭރަށް ގޮއްސި ކަމަށް ވަންޏާ މިހުންނަށް ލިބޭ އާމްދަނީ ބޮޑުވުމާ، މި ބޭރުގެ ބޮޑެތި ކުންފުނިތަކާއެކީ ޑީލްކޮށްފި ކަމަށް ވަންޏާ މިހުންނަށް ލިބޭ އާމްދަނީ ބޮޑުވުމާ، އެމީހުންގެ އެކްސްޕޯޝަރ ބޮޑުވުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ހުރޭ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން މި ބޭރު ދުނިޔޭގެ ގައުމުތަކުގެ މީހުންނަށް ޕްލެޓްފޯމްތަކަށް މި މީހުން އޮންބޯޑް ކުރެވޭނެ ކޮންމެސް ކަންތައްތަކެއް ކުރެވޭތޯ. އޭގެ ތެރޭ އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަންތައް މި ކުރެވޭނެ އެއްކަމެއް މި ބޭރުގެ އިންސްޓްރަކްޓަރުން ގެނައުން ނޫނީ ބޭރުގެ މިކަހަލަ އަމިއްލަ އޯގަނައިޒޭޝަންތަކާ ވާހަކަ ދައްކައިގެން އަދި ގެންގުޅޭ އެކްސްޗޭންޖް ޕްރޮގްރާމްތައް. އެއީ އެބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ކުދިންގެ ހުނަރާ ހުރިހާ އެއްޗެއް ފެނި، އަދި މިކޮޅުން ވެސް އެކޮޅަށް ދިޔާ މިކޮޅުން އެ ފެންނަ ދައްކަދޭ އެއްޗެއް މީހުން ވެސް އިންޓްރެސްޓް އަންނަ. އެހެންވީމަ އެންސީއޭ ވަރަށް ބޮޑަށް މި ފޯކަސް ކުރާ ކަމެއް މި ހަމަ އަލުން ބަލުން މުޅިން އާކޮށް ތިބި ކުދިން ބޭރަށް ނެރެ ކުދިން މާކެޓް ތެރޭ ދޫކޮށްލުން. ދެން އޭގެ އަޅުގަނޑުމެން ބޮޑަށް މި ސިލެކްޓް ކުރަނީ ވެސް މި ޕްރޮފެޝަނަލީ މިކަން ކުރާ ކުދިންނެއް ވެސް ނޫން. މިސާލަކަށް އަޅުގަނޑުމެން ކިޔަވާ، އަޅުގަނޑުމެންގެ ދަށުން ކިޔަވާ ތިބި ކުދިން ކަމުގަ ނުވިޔަސް އަޅުގަނޑުމެން މި ބަލަނީ އެކަމުގަ ކޮންމެސް ވަރަކަށް ހުނަރު ހުންނަ ކުދިން ވެއްޖެކަންޏާ އެ ކުދިންނަށް ކިރިޔާސް އެ ތަނަކަށް ފޮނުވޭވަރުގެ މި ޓެލެންޓެއް ހުންނަ ކަމަށް ވަންޏާ އެ ކުދިން ފޮނުވާލަން. އަޅުގަނޑުމެންގެ މި ހުނަރު، މި އަޅުގަނޑު މި ވާހަކަ ދެކެވޭ ކަހަލަ މި ހުނަރުތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ ރާއްޖޭގަ ދެކެވޭއިރު، އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި އާއްމުންނާ ހަމަޔަށް އަޅުގަނޑު މި ވާހަކަ ދައްކާ ކަހަލަ ކަންތައްތައް ފެންނަލެއް ތަންކޮޅެއް މަދުކަންނޭނގެ. ދެއްތޯ؟ މި ދަންނަވާލަން އުޅޭ ވާހަކައަކީ މިސާލަކަށް މި ފިލްމް ކަހަލަ އެއްޗިހި ނޫނީވިއްޔާ މި ތިއޭޓަރގަ މި ދައްކާދެވޭ ކަހަލަ އެއްޗިއްސަށް އަޅުގަނޑު ބަލާކަމަށް ވަންޏާ މާލޭގަ އަޅުގަނޑުމެންނަށް އޮލިމްޕަސް މިހިރީ ފެންނަން. ދެން އެހެން ދިމާއަކަށް ޖެހިލާފިއްޔާ، މާލެން ބޭރަށް ނުކުމެއްޖިއްޔާ، އަޅުގަނޑު އެކަހަލަ ކަމެއް މި ކޮށްފަ ދައްކާލާނެ ތަނެއް ވެސް ހަމަ ވަރަށް ނެތޭ ދަންނަވާލަން ޖެހޭ. ދެއްތޯ؟ ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ދެންނެވި ބައިތައް ކިހިނެއްތޯ އޮންނަނީ؟ މިހާރު އޮލިމްޕަސް ވެސް ހުންނަނީ ތިބޭފުޅުން ބެލުން ދަށުގަ ކަންނޭނގެ. ދެއްތޯ؟ ކިހިނެއްތޯ އެއްވެސް ވަރަކަށް މި ލިބެން ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން ތިބޭފުޅުންނަށް ކުރެވެން ހުރި ވަރަށް މި ނޫނީ ކުރުމަށް ޖެހިވަޑައިގަންނަވާ މިންވަރަށް މި ދެންނެވި ދައްކާލުމުގެ ޑިސްޕްލޭ ކުރުމުގެ ބައި ގެނެވޭތޯ؟ ތި ދެންނެވީ މާލެން ބޭރުގަ ދެއްތޯ؟ މާލޭގަ ކަމަށް ވިޔަސް. މާލޭގަ އަޅުގަނޑުމެންނަށް މި މިސާލަކަށް ހިންގަވާ ފުރަތަމަ މިއުޒިކް ދެއްތޯ ދާއިރާ އަޅުގަނޑު ޖެހޭ. މިއުޒިކް އަޅުގަނޑުމެން ތިޔަ ދެންނެވި އެކަ ވަރަށް ބޮޑަށް ފަނޑުވެގެން ދިޔަ މިއުޒިކް. އަޅުގަނޑުމެން މި އެކަމު އޭރުވެސް މި ވަރަށް ބައިވަރު ކުދިން ލަވަ ކިޔަމުންދޭ. މާ ކުދިން އަޅުގަނޑުމެންނަށް ފެނޭ މީހުން އަމިއްލަ ކަވަރ ސޯންގް ހަދައިގެން މި އިންޓަރނެޓްގެ ތަންތާގެ ގެންގުޅޭ. އަޅުގަނޑުމެން ވިސްނީ މި މީހުންނަށް ފުރުސަތެއް ދިނުމުގެ ގޮތުން ފުރަތަމަ ތަންކޮޅެއް ރަނގަޅު ޝޯއެއް ބާއްވަން. އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ 2014 ވަނަ އަހަރު ބޭއްވި އޮލިމްޕިއަންސް ވިތް ޔޫތު ލައިވް އިން ކޮންސަޓް ކިޔާ. އަޅުގަނޑު ހަމަ ޓެސްޓަކަށް އަސްލުގަ ބޭއްވި ޝޯއެއް. އެ ޝޯގަ އަޅުގަނޑުމެން ދިނީ، އަނެއް އޮލިމްޕިއަންސްއަކީ ދެން ވަރަށް ލެޖެންޑަރީ ގުރޫޕެއް ގޮތުގަ މި އޮންނަނީ. ދެއްތޯ؟ ވަރަށް މަޝްހޫރު. ދެން ހަމްދީމެންނާއެކީ ލަވައެއް ކިޔާލުމަކީ މި އުޅޭ އަލަށް ނިކުމެގެން އުޅޭ ކުއްޖަކަށް ވަރަށް ބޮޑު ޕްރިވިލެޖެއް ގޮތުގަ މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އޭގަ ހުޅުވާލީ ޒުވާނުންތަކަކަށް އޮލިމްޕިއަންސް ބޭންޑާއެކީ ލަވަ ކިޔަން ފުރުސަތުތަކެއް. ހުޅުވާލީމަ އަޅުގަނޑަށް ލިބުނު ހަމަ ފުލްކޮށް އިނގޭތޯ. ލިބި ހަމަ ވަރަށް ކާމިޔާބު މިހާތަނަށް އެންސީއޭއިން ވެސް އަދި ނުބާއްވާ އަދި އޮލިމްޕިއަންސުން ވެސް ނުބާއްވާ ހަމަ ރަނގަޅު ޝޯއަކަށް ވެގެން ދިޔަ ހަމަ ވަރަށް ބޮޑު ހިޓަކަށް. ދެން އަޅުގަނޑުމެން ދެވަނަ އަހަރަށް އަޅުގަނޑުމެން މަޑުކޮށްލީ، މަޑުކޮށްލާ ދެވަނަ އަހަރަށް ޝޯ އިއުލާން ކޮށްލީމަ އަޅުގަނޑުމެންނަށް ކޭޓަރ ނުކުރެވޭ ވަރަށް ކުދިން. ހަމަ ކޭޓަރ ނުކުރެވޭ. ދެން މި ދަންނަވަނީ މިސާލަކަށް ބައެއް ބޭފުޅުން އޮލިމްޕިއަންސަކީ އަދި މާ ރަނގަޅު އެއްޗަކަސް ނުވެދާނެ އިނގޭތޯ. މީހުންގެ މިސާލަކަށް ރޮކް ބޭންޑަކަށް ނޫނީ ހެވީ މެޓަލް ބޭންޑަކަށް މި އޮލިމްޕިއަންސްގެ ސްޓައިލް ރަނގަޅު ވެދާނެ. އެކަމަކު އަޅުގަނޑުމެން ހީނުކުރާ ކަހަލަ ސްޓައިލްގެ ކުދިން ހަމަ ޒުވާން ކުދިން ބޭނުންވި މި ކަހަލަ މަޝްހޫރު ބަޔަކާ އެކީ ލަވަ ކިޔަން. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ޒުވާނުން ތިބި އަބަދު ފުރުސަތަކަށް ބަލަބަލަ. އެހެންވީމަ މި އެކްސްޕޯޝަރ ނުލިބިގެން އަސްލުގަ މި ނުކުމެ. އަޅުގަނޑުމެން މިހާރު މީގެ ތެރޭ މި ފުރުސަތު ހުޅުވާލީމަ މި ކުދިންނަށް ލިބެން ފަށައިފި. އެހެން ވިޔަފާރީގެ ގޮތުން ލަވަ ކިޔަން ވެސް ފުރުސަތު. އަނެއްކާ އެ ލަވަތައް ހަމަ އެހެން ތަންތަނުގަ ކިޔާ، އެ ޝޯގަ އެހާ ރަނގަޅަށް ޕަރފޯމް ކުރެވި އެ ލަވަތައް އެ ކުދިންގެ އަނގައިން ކިޔުނީމަ ވެސް ބަލަން ތިބި ބޭފުޅުންނަށް ވެސް އެ ރަނގަޅުވުމާ ގުޅިގެން ދެން ހަމަ މިހާރު ވަރަށް ރަނގަޅަށް ދަނީ. އެހެންވީމަ މި ލަވައިގަ އޮތީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރަނގަޅު ޕްލެޓްފޯމެއް ހެދިފަ. ހަމަ ކޮންމެ އަހަރަކު އަޅުގަނޑުމެންނަށް ޔޫތަށް ވެސް ހަމަ ރަނގަޅު ޕްރޮގްރާމްތަކެއް ހެދި މި ޝޯތަކާ އެއްޗިސް ބާއްވަމުން އަޅުގަނޑުމެން. ދެން މިހާރު އަޅުގަނޑުމެން ރޯދަ މަސް ކައިރިވުމާއެކީ އޭގެ ކުރިން ބައެއް ޕްރޮގްރާމްތައް ބޮޑަށް އާޓާ ދެން ހުރި ސެކްޓަރތައް ކޭޓަރ ކުރާތީ އަޅުގަނޑުމެން ރޯދަ މަސް ފަހަށް މިއުޒިކް ބައި ބާންދާލާ. ދެން ހަމަ އާޓްގައި އަޅުގަނޑުމެން މި ކުރަހާ ކުދިންނަށް އަޅުގަނޑުމެންނަށް މިސާލަކަށް ރާއްޖެތެރޭގަ އަޅުގަނޑުމެން ކުރަހާ ކުދިން. އެ ކުދިންގެ ކުރެހުންތައް އަޅުގަނޑުމެން އެބަ ޑިސްޕްލޭ ކޮށްދެން ގެނެސް މިކޮޅު އާޓް ގެލަރީގަ. އަދި މިކޮޅުގަ ބާއްވާ އަނެއް މި އާޓްގެ އެއްޗެއް ކަމަށް ވެންޏާ އަޅުގަނޑުމެން އޭތި ހަމަ އާޓް ގެލަރީގަ ޑިސްޕްލޭ ކޮށް އެ ކުދިންގެ މައިންބަފައިން ވެސް އައިސް އަދި އެ ކުދިންގެ ރައްޓެހިން ވެސް އައިސް އޭތި ބަލާ މި ހުރިހާ ކަމެއް ވެސް ކުރޭ. އަޅުގަނޑުމެން އެކަހަލަ ކަންތައްތައް ޓާގެޓް ކުރަނީ ވެސް މިސާލަކަށް ޓޫރިސްޓުން ވެސް މާލެ ފައިބާ ދުވަހަކާ ދިމާކޮށް ފެރި މި ކުދިންގެ ކުރެހުންތައް ވެސް ބަލާލަން ޓޫރިސްޓުން ވެސް އައިސް އަދި ހަމަ ބޭނުމިއްޔާ މިތަނަށް އެ ކުދިން އެކި އެއްޗިތައް ވިއްކޭ ގޮތަށް ވެސް އަޅުގަނޑުމެން ހުޅުވާލާ. އޭގަ އަޅުގަނޑުމެން އެއްވެސް ފައިސާއެއް މުއާމަލާތް އަޅުގަނޑުމެންނަކަށް ނުވެސް ކުރާނަމޭ. އެ ކުދިންނާ ޑައިރެކްޓްލީ ކޮށް ހަމަ އެ ކުދިންނަށް އޭގެ މަންފާ ވެސް ކުރާނެ. އަޅުގަނޑުމެންނާ މި ކޮންމެ ދާއިރާ ހަމަ ގޮތަށް ކިޔަސް ހަމަ އަޅުގަނޑުމެން މިދަނީ ހަމަ ކޭޓަރ ކުރަމުން. ދެން ފިލްމަކީ އެބަޔަކު ސްކްރީން ކުރަން ބޭނުން ކުރާ އެއްޗެއް. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން މިދަނީ މިހާރު ދިވެހި ފިލްމު މި ރާއްޖެ ތެރޭގަ އީޒިލީ ތަންކޮޅެއް ފަސޭހަ ސިސްޓަމެއްގެ ތެރެއިން މި ފިލްމު އެޅުވޭނެ ގޮތެއް ހޯދާ ދެވޭތޯ. ދެން އެއީ ފިލްމީ ދާއިރާގެ ބޭފުޅުން ވެސް އެންމެ ބޮޑު ރިކުއެސްޓް ދިވެހި ފިލްމު އަޅުވަން ފަސޭހަ ގޮތެއް ރާއްޖެ ތެރޭގަ ހޯދަން. އެ އަޅުގަނޑުމެންނަށް ދެން އެޒް އެން އެންސީއޭ މި އާޓް ބޮޑީއަށް ވާތީ އަޅުގަނޑުމެންނަށް މަޖުބޫރު ވެސް ކަމެއް އަޅުގަނޑުމެންގެ ޒިންމާއެއް ވެސް މި. އެހެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މިވަގުތު ފިލްމީ ދާއިރާ ވަންޏާމު ހަމަ މި ފިލްމު އެޅުވޭނެ އެންމެ ރަނގަޅު ގޮތެއް. ދެން އަދި އެއާއެކީގަ ރަށުތެރޭގަ ފިލްމު ނެގުމުގަ ބޭނުންކުރާ ހުއްދަތަކާ މި ހުރިހާ ކަމަކަށް ވެސް ފަސޭހަ މަގެއް ހޯދަދީ ދެން އެކަހަލަ ފަސޭހަތަކެއް ހޯދަދޭން ވެސް. މި ފިލްމުގެ ވާހަކަ ހަމަ ދެންމެ އަޙްމަދު ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އެރީ މި ރާއްޖެއަކީ ވަރަށް ހިތްގައިމު ރީތި ތަނެއް ދެއްތޯ؟ ޤުދުރަތީ މި ރީތިކަން ދެން އަޅުގަނޑު ހިތުން ރާއްޖެ މި ލިބިފަ އެއްކަހަލަ ރީތިކަމެއް ހަމަ ވަރަށް މަދު ޤައުމަކަށް ނޫނީ ލިބިފައެއް ނުވާނެ. ދެން އޭގެ ފައިދާ ވެސް ހަމަ މި އަޅުގަނޑުމެން ވެސް އަދި އަޅުގަނޑުމެންގެ މި ރާއްޖޭން ބޭރުގެ އެކި ފަންނާނުން ވެސް އެބަ ނަގާ ވެސް މެ. ވަރަށް ބޮޑަށް. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނާ ހިސާބަށް މި އެންމެ ފުރަތަމަ ދެން ބޮލީވުޑްގެ ކޮންމެސް ފިލްމެއްގެ ލަވައެއް ކަހަލަ ތަންކޮޅެއް އެއްޗެއް މިތާގަ ކުޅެލި ވާހަކައެއް އަޑުއިވިފަ. ދެން އެކަހަލަ ދެން ދޭތެރެ ތެރެ މި ކޮންމެސް ބަޔަކު އައިސް ކަމެއް ކޮށްލާ ވާހަކައެއް އަޑު އިވޭމެ. އެކަމަކު ދާދި މިދާކަށް ދުވަހު މި ހޮލީވުޑްގެ ފިލްމެއް ރާއްޖޭގަ ޝޫޓް ކުރުން އެއީ އަޅުގަނޑު ހިތުން ހަމަ މި ވަރަށް އާދަޔާ ޚިލާފު، ވަރަށް ގިނަ ބަޔަކު ވަރަށް މި އުފާކުރި ކަމަކަށް ވި. މި ކިހިނެއްތޯ އެންސީއޭގެ ވިސްނުންފުޅާ އެބަ ގެންގުޅުއްވަންތޯ އެއްވެސް ވަރަކަށް ބޭރުން މީހުން މިތަނަށް ގެނައުން، ގެނެސްގެން ފިލްމު މިތާގަ ނެގުވުން ނުވަތަ އެ އަންނަ މީހުންނަށް ތިބޭފުޅުން ފަރާތުން އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ފޯރުކޮށްދެވޭނެ ކަހަލަ އިންތިޒާމެއް އޮވޭތޯ ހަމަޖެހިފަ؟ މިހެން މި ދަންނަވާލި ސަބަބަކީ އަޅުގަނޑު ހިތުން ރާއްޖޭގަ ފަތުރުވެރިކަން ތަރައްގީކޮށް ޕްރޮމޯޓް ކުރަން ވެސް ހަމަ ވަރަށް ބާރު ގަދަ ވަސީލަތަކަށް ވާނެ ދެއްތޯ ބޭރުގެ ފިލްމުތައް އަޅުގަނޑު ރާއްޖޭގަ ކުޅެވޭ ކަމަށް ވަންޏާ ދެއްތޯ؟ ކިހިނެއްތޯ އެބައި ގޮތީ؟ އަޅުގަނޑުމެން އެންސީއޭއިން ހުއްދައެއް ނަގަން ޖެހޭނެ އިނގޭތޯ، މިސާލަކަށް ބޭރުން ބަޔަކު އަންނަ ކަމަށް ވަންޏާމު. އެހެންތޯ؟ ހުއްދައެއް ނަގަން ޖެހޭނެ. ދެން އަދި ދިވެހި އޭޖެންޓެއް ހުއްޓަސް ދިވެހި އޭޖެންޓު ހަމަ ހުއްދައާއެކީ ނޫނީ މިތާ ޝޫޓެއް ނުކުރެވޭނެ. އަޅުގަނޑު ހަމަ އޭތި ވަރަށް ހަމަ ރަނގަޅަށް ހަމަ ކޮންޓިނިއުސްކޮށް ކުރަމުން ދިޔަ. ނަމަވެސް މި ދޭތެރެއިން ބަޔަކު އޭގެ ނާޖާއިޒް ފައިދާ ނަގައިގެން މި ކުޑަ އިޝޫއެއް ވެސް އައި އިނގޭތޯ. އެހެންވީމަ އެކަމާ ހެދި ވަރަށް ބޮޑަށް މިހާރު އަޅުގަނޑުމެން ސެކިއުރިޓީ ރީޒަން، ނެޝަނަލް ސެކިއުރިޓީ ރީޒަންއަކަށް އަޅުގަނޑުމެން އިތުރު ހުއްދަތަކެއް ވެސް ހޯދަން މިހާރު އޮންނާނީ އަންގަވާ. އެހެންވީމަ އޭގެ ވެސް ސިސްޓަމް އޮތީ ގާއިމް ކުރެވިފަ. ނަމަވެސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފޯކަސް ކުރަނީ އަޅުގަނޑުމެން އެންސީއޭއިން ބޭރުގެ ބަޔަކު ގެނެސްގެން މިތަނުގަ ފިލްމު ކުޅުމުގެ ބަދަލުގަ ދިވެހި އޭޖެންޓުން އެބަ އިނގޭތޯ ވަރަށް ބައިވަރު. ހަމަ ބޭރުގެ ޑޮކިއުމެންޓްރީ އަދި ފިލްމު ހަދާ ކުންފުނިތަކާ ގުޅުން ހުންނަ. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ފޯކަސްއަކީ އެބޭފުޅުންނަށް އެކަން ކުރާނެ ފުރުސަތުތައް މި ނޫނީ މަގުތައް ފަހިކޮށްދިނުން. އެގޮތުން އަޅުގަނޑުމެން މި ހަމަ މިދިޔަ ސްޓާ ވޯސް އިނގޭތޯ، ސްޓާ ވޯސް ފިލްމު މި ހޮލީވުޑް ސްޓާ ވޯސް މި ހަމަ ވަރަށް މަޝްހޫރު ފިލްމަކަށް ދެން މި އެއްވަރެއް ދެން އަޅުގަނޑު ކިޔަނީ ވަކި މަޝްހޫރު ސީރީޒެއް ވެސް އުޅޭނެ ފިލްމެއް، ފިލްމެއް ގޮތުގަ ނިކުންނަ ބައިވަރު މި ޕާޓްތަކެއް. އެހެންވީމަ އެ ފިލްމު އަޅުގަނޑުމެންނަށް ނަގަން މި ރާއްޖެ ބަޔަކު މި އެޖެންޓެއް ގެނައުމަކީ އަސްލުގަ ރާއްޖޭގެ ފިލްމީ ދާއިރާ ވެސް އަސްލު ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. އަދި މި ރާއްޖެ ޕްރޮމޯޓް ކުރަން ވެސް އަސްލު ހޮލީވުޑް ހިސާބެއްގަ ލިބުނު ވަރަށް ބޮޑު ފުރުސަތެއް. ދެން އެކަމަކުވެސް އަޅުގަނޑުމެންގެ އޮތް މި ގަވާއިދު ތެރޭގަ އަދިވެސް އަޅުގަނޑުމެން އިމްޕްލިމެންޓް ނުކުރެވި ހުރި ބައެއް ކަހަލަ ކަންތައްތައް އެބަ ހުރި އިނގޭތޯ. މިސާލަކަށް އިންޓަނޭޝަނަލް މި ބޭނުންކުރާ އަނެއް ސިސްޓަމެއް އޮވޭ އޭޓީއޭ ކާނީ ކިޔާ އިނގޭތޯ. ސިސްޓަމެއް. ދެން މި ސިސްޓަމް ތެރޭގަ މި ވޯކް ކޮށްފި ކަމަށް ވަންޏާމު މީ ވަރަށް ފަސޭހަ ސިސްޓަމެއް މި އެއްގައުމުން އަނެއް ގައުމަށް ފިލްމް ޝޫޓް ކުރަން ދާ ބޭފުޅުން އިނގޭތޯ. އަޅުގަނޑު މިހާރު މިދަނީ އެންމެ ބޮޑު ޕްރަޔޮރިޓީ ދީގެން އެކަމަށް. އެކަމަކު ދެން އަޅުގަނޑުމެން އެ ހުއްދަ ދިނުމުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އިންވޯލްވް ވާނެ އަސްލު ޕޮލިސް ސަރވިސްއާ އަދި ކަސްޓަމް އަދި އިމިގްރޭޝަން ވެސް. މި ތިން ބައި ގުޅިގެން ނޫނީ އަދި އެންސީއޭ މި ހަތަރު ބައި ގުޅިގެން ނޫން ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް މީތި އަސްލުގަ މި އިމްޕްލިމެންޓް ކުރާކަށް އަޅުގަނޑުމެންނަށް ފުރުސަތެއް ނުލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި ބަލަނީ އޭތި އެންމެ ފުރަތަމަ ކަމަށް. އެއީ ދެން މި އަންނަ ބޭފުޅުންނަށް ވަރަށް ފަސޭހަ ވެގެން ދާނެ ކަންތައްތަކެއް. އަދި އެ ދަތުރުކުރާ ބޭފުޅުންނަށް މި ވިސާ ނެގުމާ އެ އޮންނަ ސިސްޓަމްގެ ތެރޭގަ ދެން އަދި މި ޑިއުޓީ ދައްކަން ޖެހޭ ޑިއުޓީ ނުދެއްކުމާ މި ކަހަލަ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް ދެއްތޯ ރާއްޖެ އެޒް އަ ޓޫރިސްޓް ޑެސްޓިނޭޝަން އަޅުގަނޑުމެން މީތި ޕްރޮމޯޓް ކުރަން ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ކަންތައްތައް. ދެން މީގަ އަނެއް މި ކާނޭ، މި އޭޓީއޭ ކާނޭއަކީ މި 80 ގައުމު ބޭނުންކުރާ ނެޓްވޯކް. މި ނެޓްވޯކް ތެރޭ އަޅުގަނޑުމެން ވެސް އިންވޯލްވް ވެއްޖެ ކަމަށް ވަންޏާ މީ ވަރަށް ފަސޭހަ ވެގެން ދާނެ. ތި ނެޓްވޯކް ތެރެއިން އަޅުގަނޑަށް ވަދެވިއްޖިއްޔާ އަޅުގަނޑުމެންގެ ދިވެހި ފިލްމު އުފައްދާ ބޭފުޅުންނަށް ރާއްޖެއިން ބޭރު އެހެން ގައުމުތަކަށް ފުރުސަތު ހަމަ ދެއްތޯ؟ އެއްކަލަ، އާދެ، އޭރު ހަމަ އެބޭފުޅުންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ އެކޮޅުގަ ހަމަ ހުރިހާ، އަނެއްކާ އޭގަ އޮންނާނެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ފްރީކޮށް އޭރު. އެތަންތަން ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި ބަލަނީ އަޅުގަނޑުމެންނަށް ވެސް ފްރީ ކޮށްދެވޭނެ ކޮންކަން. އެކި ގައުމުތަކު ފްރީ ކުރާނެ އެކި ކަހަލަ ކަންތައްތައް. އެބޭފުޅުން މި މިސާލަކަށް މި އެ ކުރި ހަރަދުގެ ޕަސެންޓޭޖް ބައެއް ފަހަރަށް ދޭ. އެ ރަށަކަށް ގޮސް އެ ކުރާ ހަރަދެއްގެ މިސާލަކަށް 40% ނޫނީ 30% ވެސް އެތަނުގެ އެ އޮންނަ ސިސްޓަމް ތެރެއިން އެބަޔަކަށް އެބަ ދޭ. އެމަޖިކަން އަޅުގަނޑުމެން ވެސް ވިސްނަނީ މި ކޮޅަށް އެއީ މިލިއަނުން މީހުން އުޅޭ ގައުމެއް، އަނެއްކާ ވަރަށް ބޮޑެތި ގައުމުތައް. އަޅުގަނޑުމެން ބަލަނީ އަޅުގަނޑުމެންގެ ގައުމު ނިސްބަތުން އަޅުގަނޑުމެންނަށް ވެސް ކޮށްދެވޭނެ ކޮންކަމެއް. ބަލާފަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ އެކްސްޗޭންޖް ޕްރޮގްރާމްސް. އަހުމަދު، ރާއްޖޭގަ މި ޕަރފޯމަންސް ދާއިރާ ބަލާއިރު އިނގޭތޯ، މި ރާއްޖޭގެ ދިވެހި ސަގާފީ ކުޅިވަރުތަކަކީ ވެސް މި އަޅުގަނޑުމެން ތެރޭ ހަމަ ހުރި ވަރަށް މުއްސަނދި ކުޅިވަރުތަކެއް އެބަ ހުރި ދެއްތޯ. ދެން ބޮޑުބެރު މިހާރު މިއޮތީ އަޅުގަނޑު ހިތުން ހަމަ އެ ކުޅިވަރުތަކުގެ ތެރެއިން ހަމަ ދެން ބޮޑުބެރަކީ މި ޚާއްޞަ ކުޅިވަރު ވެސް މި އަޅުގަނޑުމެންގެ ސަގާފީ ކުޅިވަރުތަކަށް ބަލާއިރު. ފުދޭވަރުގެ ބޮޑެތި ބަދަލުތަކެއް، ޒަމާނީ ބަދަލުތަކެއް ވެސް އެއަށް އައިސް، އެއަށް ހަމަ މި ކުރިއެރުންތަކެއް ލިބިފައި ކުޅިވަރަކަށް ބެލެވިދާނެ އަޅުގަނޑު ބޮޑުބެރު ދެއްތޯ. ދެން މިއާ އެކުއެކީގަ އަޅުގަނޑުމެންގެ ސަގާފީ ކުޅިވަރުތަކުގެ ތެރޭގަ ހުރި ދެން ހުރި ބައިތައް، ދަނޑި ޖެހުމާ، ތާރަ ޖެހުމާ، ބިލެއް ދަފި ނެގުމާ، މިހެން ގޮސް މި ޒާތުގެ ކަންތައްތައް ކިހިނެއްތޯ ތިބޭފުޅުން މި ކަންތައްތައް ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑުމެން ތެރޭގަ މި ދިރުވާ އާލާ ކުރުމަށްޓަކާ އެބަ ހުރިތޯ މި ޚިޔާލުފުޅުތަކެއް ކުރެވިފަ؟ އަޅުގަނޑުމެން މި 2014 ގަ ފުރަތަމަ ކޮޅު އިނގޭތޯ މަސައްކަތް ކުރިން ވަރަށް މި ސަގާފީ ކުޅިވަރުތައް މި އާލާ ކުރަން ވެގެން ޓްރެއިން ކުރާނެ ބަޔަކު ލިބޭތޯ. ދެން އަޅުގަނޑުމެންނަށް މި ވަރަށް އުނދަގުލުން ލިބުނު އިނގޭތޯ. އެކަމަކު އެހެން ރަށެއްގަ ހުންނަ ބޭފުޅުން އެބޭފުޅުންނަކަށް ވެސް ބޭނުންހާ އިރެއްގަ އައިސް އަޅުގަނޑުމެންގެ ޓައިމްތައް މިކޮޅުން ވެސް ކުދިން ލިބުން ވަރަށް އުނދަގޫވި އަސްލު އެކަމަށް. ދެން އަޅުގަނޑަށް މީގަ ފާހަގަކުރެވުނީ އަސްލުގަ ބޮޑުބެރު ވެސް ގާތްގަނޑަކަށް ނެތިގެން ގޮސް ދެއްތޯ އޮތީ. އޮއްވާ މި އަނެއްކާވެސް ދިރިގެން މިއައީ. މީގަ އެންމެ ބޮޑު ސިއްރަކީ ޒުވާނުންތަކެއް ނިކުތީ. އެތޯ ނިކުމެ ބޮޑުބެރު ޖެހި އަސްލު ފަހުގެ ގޮތަކަށް. އެތޯ ޒަމާނީ ގޮތަކަށް ޖެހި. ޖަހަމުން ޖަހަމުން ގޮސް އަލުން މުސްކުޅި ގޮތްގަނޑު މި ހަމަ އިއާދަވެގެން މި އައީ. އަޅުގަނޑަށް މި ވިސްނުނީ ފަހުން އަޅުގަނޑުމެން ތާރަ ވެސް ދަނޑި ވެސް އިނގޭތޯ. ދެން ހުރި ހުރިހާ އަޅުގަނޑުމެން މީތި އެބަ ޖެހޭ މޮޑަން ކުރަން. މި ކުޑަކޮށް ޒުވާނުން މި އެޓްރެކްޓް ކުރާނެ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި މިކްސް ކޮށް މިހާރު އަޅުގަނޑުމެން ކޮންމެ ޕަރފޯމަންސް އަނެކެތި ކުރާއިރުވެސް މި ބަލަނީ ވިޔަސް ބޮޑަކަށް ބޮޑުބެރުގެ ތެރެއަށް ތާރަ ބަނޑިޔާ އަދި ފަތިގަނޑު ދަނޑީގެ ދެވައްތަރު މިކަހަލަ ހުރިހާ އެއްޗެއް މިކްސް ކޮށްލާނެ. އޭރު މި ޒުވާނުން މިއުޅޭ ކުދިންތައް އެއަށް އިންޓްރެސްޓް ވޭ. އަނެއްކާ އަނބުރާ އޭތި ވަކިން އެއްޗެއް ގޮތުގަ ނަގައިގެން މިސާލަކަށް ތާރަ ދަނޑި ބަނޑިޔާ މި އެއްޗި ވަކިން ނަގައިގެން ފަހަރެއްގަ ބޭނުން ކުރުން ފުރުސަތު ވެސް ބޮޑުވެގެން ދޭ. އެހެން އަޅުގަނޑުމެންގެ މިހާރު ސިސްޓަމަކަށް މި ގެންގުޅެނީ މީތި އަލުން ދިރުވަން ބޭނުންވެއްޖެ ކަންޏާ މި ޒުވާނުން އޮންބޯޑް ކުރުމުގެ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މީތި އަލުން ދެން އޮތް މި އަނެއް ޖެނެރޭޝަންގެ އަޅުގަނޑުމެންނަށް މީތި ގެންދެވޭނެ. އަޅުގަނޑު ވިސްނީ މީތި މޮޑަން ކޮށްފަ ޕްލަސް އެއާ އެކީގަ ޓްރެޑިޝަނަލް އެންމެ މުސްކުޅި ގޮތްވެސް އޭގެ ތެރޭގަ ގެންގުޅެން. އަޅުގަނޑު މިހާރު އެބަ މަސައްކަތް ކުރަން ހަމަ އޭތި ކުރީ. އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެން ތެރޭގަ މި ސަގާފީ ދެން ކަންތައްތަކަކީ ޒަމާނާ އެއްގޮތަށް ބައެއް ފަހަރު ބަދަލުވަމުން އަނެއް ބައެއް ފަހަރު ޒަމާނާ އެއްކޮށް ހަނދާން ނެތި އުވި ނެތި ދާ ވެސް ކަންތައްތަކަށް ވެސް ވޭ ބައެއް ފަހަރު. ދެއްތޯ؟ ކިހިނެއްތޯ ރާއްޖޭގަ މިހާރު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަތްފޯރާ ހިސާބުގަ ހުރި ސަގާފީ ކަންތައްތަކުގެ ތެރެއިން ޚާއްޞަކޮށް ސަގާފީ ކުޅިވަރުތައް ނުވަތަ މި ޕަރފޯމަންސް އާޓްސްގެ ތެރެއިން އެއްވެސް ކަމެއް ނެތި ހިނގާދާނެ ކަމުގެ ބިރު އެއްޗެއް އެބައޮތްތޯ؟ ބޮޑަށް އަޅުގަނޑުމެން ހެރިޓޭޖް ދެއްތޯ؟ ދެން ހެރިޓޭޖް އަޅުގަނޑުމެން ސެކްޓަރ ނަކަ ހެރިޓޭޖް ތެރޭ އަޅުގަނޑުމެންނަށް ބެލެވޭ އެއްޗެއް ކްރާފްޓް އިނގޭތޯ؟ ދުނިޔެ ކޮންމެ ތަނެއްގެ އާޓް އަސްލު އޭގެ އަގު އަރަނީ ވަރަށް ދުހުން އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަސްލުގަ މީގަ އާޓް ގެލަރީ ދެއްތޯ؟ ޕަރމަނަންޓް ގެލަރީ އިނގޭތޯ؟ އެސްޓަބްލިޝް ކުރަން. ކުރީމަ ކަންނޭނގެ އަޅުގަނޑު އާޓް ގެލަރީ އެސްޓަބްލިޝް ކޮށްފަ އެތަނަށް މި ފެންވަރުގެ ކުރެހުން އޭތި ދުހުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އޭގެ އަގު އަރާނެ ގޮތެއް މަސައްކަތް. މިސާލަކަށް ކްރާފްޓް ވިޔަސް އަޅުގަނޑުމެން އެއްޗަކީ އަސްލުގަ ޔުނީކް ވަން ޕީސް ދެއްތޯ އޭގަ ތައްޔާރު ކުރެވޭ. މި އުޅޭ މަޝްހޫރު އާޓިސްޓުން މި ޔުނީކްނަސް ދައްކަދިނުމުގެ ގޮތުން ހަމަ ޕްރޮޑަކްޓެއް ހަދާން އިންނަވޭ އަޅުގަނޑުމެން ހަމަ އޭތި ސިލެކްޓް ކޮށްގެން އޭގެ އަގު އެރުވޭނެ ކަހަލަ ގޮތަކަށް ތި މަސައްކަތް ކޮށްދޭނެ. އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް މި އަޅުގަނޑުމެންނަށް ފާހަގަވާ އެއްޗަކީ މި ކްރާފްޓާ މި ކަހަލަ ކަންތައް. ޕަރފޯމަންސް ދާއިރާގެ ނޫނީ މިސާލަކަށް ކަލްޗަރަލް ޑާންސް ނޫނީ ކަލްޗަރަލް ކުޅިވަރު މި އެއްޗިތައް ހަމަ އަދިވެސް ހަމަ އޭގެ ލެވެލްގަ އެ ވޯކް ކުރަމުން އެދަނީ. ހަމައެކަނި މި ބުނާ އާޓްގެ މި ކްރާފްޓާ މި އެއްޗިގެ އަގު އެރުވުމާ މި ބައިބައި އަޅުގަނޑުމެންނަށް ގެއްލިގެން ދާ ކަމުގެ. ދެން މިއުޒިއަމްގަ ހުންނަ މިސާލަކަށް މުސްކުޅި ހުންނަ ހެރިޓޭޖްތަކީ ދެން އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ ހުންނަ ބައެއް ނޫން، އެޑިއުކޭޝަން ދަށުން ބެލުމުގެ ދަށުން ހުންނަ ކަންތައްތައް ވީމަކާ އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެން ބަލާނަން އާޓްގެ ދާއިރާއިން މިސާލަކަށް އެއްޗެއްގެ އަގު އެރުވޭނެ ގޮތެއް. މިސާލަކަށް ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ކުރެހުންތައް މި މޮނަލީސާގެ ކުރެހުންތައް. އެގޮތަށް ހަމަ މަޝްހޫރު މިސާލަކަށް ކުރެހުންތެރިންގެ ކުރެހުންތައް. އެއްޗިތައް އަސްލު އެ ހުންނަނީ އަގު އަރުވާފަ އާޓް ގެލަރީތަކުން. އާޓް ގެލަރީއެއްގަ އަޅުގަނޑުމެންނަށް އޭގެ އެންމެ ބޮޑު ރޯލް. ދެން އާޓް ރާއްޖޭގަ މި އިންނަ މާލޭގެ އާޓް ގެލަރީގެ އަޅުގަނޑުމެންގެ ދަށުން ޕަރމަނަންޓް ކަލެކްޝަނެއް ގެނައުމަށް މި ކުރަންޖެހޭ މަސައްކަތްތަކަކީ އަސްލު ވަރަށް ބުރަ މަސައްކަތެއް. އަޅުގަނޑުމެން މިހާރު އެތާ ޕަރމަނަންޓް ކަލެކްޝަނެއް ހެދުމުގެ މަސައްކަތް އެތަނުގެ ބައެއްގަ މިދަނީ ތައްޔާރު ކުރަމުން. ދެން އެ އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަސް މުސްތަޤްބަލެއްގަ މި ގެސްޓުންނަށް ވެސް އައިސް ޕަރމަނަންޓް ކަލެކްޝަނެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ދެން ވަކި ބޯޑަކުން ސިލެކްޓް ކުރެވޭ ކުރެހުންތަކެއް އެތާ ޑިސްޕްލޭ ކުރެވެމުން ދާނެ. ކިހިނެއްތޯ އަޙްމަދު މި އެންސީއޭގެ ކުރިމަގު ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށް؟ ވަރަށް އުޖާލާ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ހީނުކުރާވަރަށް މިހާރު މި ޒުވާނުންގެ ތަރުހީބު ލިބެމުންދާތީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަނީ ވަރަށް އުޖާލާ މުސްތަޤުބަލެއް އިރާދަކުރެއްވިއްޔާ. ދެން ހަމަ އަޅުގަނޑުމެންގެ އެއްވެސް މީހެއްގެ ހިތެއް ނުފުރޭ، އަޅުގަނޑު ހިތެއް ނުފުރޭ އިނގޭތޯ އަޅުގަނޑު މި ބޭނުންވާ ވަރަކަށް ކޭޓަރ ނުކުރެވޭ. އެއާ މި ވަގުތު ވެސް އެވަރަށް ނޯންނަނީ. ދެން އަނެއްކާ މި ކުދިން ވެސް މި ބައިވެރިވާން ބޭނުންވިޔަސް އެ ކުދިންނަށް ފުރުސަތު ލިބުމުގެ ޖާގަ ވެސް ކުޑަވެގެން ދަނީ. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެން ހަމަ ހިތްހަމަޖެހޭ ވަރަށް ހަމަ ކޭޓަރ ކުރެވި ހަމަ އެންސީއޭ ހަމަ ދަނީ ވަރަށް ކުރިއަށް. ރާއްޖޭގެ އެހެން އެއްވެސް ދިމާއެއްގަ އެންސީއޭގެ ގޮތްޕެއް މި ރީޖަނަލް ގޮތްޕެއް އެއްޗެއް ހުޅުވުމުގެ ވިސްނުން؟ އަޅުގަނޑުމެން މި އެއަށްވުރެން ބޮޑަށް ބަލަނީ ރަށްރަށް ވީމަ އަޅުގަނޑުމެން އެގޮތަށް ގޮތްޕެއް ހަދައިގެން މަސައްކަތް ކުރުމަކީ ކުޑަކޮށް އުނދަގޫ ކަމަކަށް ވެދާނެ. އަޅުގަނޑުމެން ބޮޑަށް ޓާގެޓް ކުރަވަނީ އެރަށެއްގެ ކައުންސިލްއާ އެރަށެއްގެ ސްކޫލާ. އޭރުން ސްކޫލުން ދެއްވާ ސަޕޯޓާ، ކައުންސިލުން ދެއްވާ ސަޕޯޓާ އެކީގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތައް ހިންގަނީ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަކީ ޓޯޓަލް ފްރީ ޕްރޮގްރާމްތަކަކަށް ވާތީވެ، ވަރަށް އީޒިލީ އަޅުގަނޑުމެންނަށް ހަމަ ބޮޑަށް. މިސާލަކަށް އަޅުގަނޑުމެން ކުޅުދުއްފުށީގަ ހިންގަނީ ޕްރޮގްރާމް. މިހާރު މި ދަންނަވަނީ މި އަދަދު އެނގޭތޯ ކުދިން ބައިވެރިވާ. މިސާލަކަށް ކުޅުދުއްފުއްޓަކީ 10,000ގެ އާބާދީ. އެތަނުގަ ބައިވެރި 60 ކުދިން. އިނގޭތޯ؟ މި ކުދިންނަށް ބައިވެރި ނުވެވޭ ސަބަބުތަކަކީ ވެސް މި ސްކޫލަށް ވެސް ދާ ކުދިންނާ އެކީގަ މި ޕްރޮގްރާމްތައް ހުންނަ ކަންތައްތައް. ދެން އަޅުގަނޑު ޝަވިޔަނި މިލަންދޫއަކީ 2000 އާބާދީ. އެތަނުގަ ވެސް ބައިވެރި 60 ކުދިން. އެހެންވެއްޖެކަންޏާ އަސްލުގަ އެބަ ތިބިތާ ދެއްތޯ ވަރަށް ބޮޑަށް އިންޓްރެސްޓް ހުންނަ ކުދިން. އެއާ އަދި އެންމެ ސެކްޓަރެއްގަ ވާހަކަ މި ދައްކަނީ. އެއާ އަދި ވިޝުއަލް އާޓް، އަދި ކޮބާތޯ ފޮޓޯގްރަފީ، މިސާލަކަށް މިއުޒިކް، ޕަރފޯމަންސް ދާއިރާ މި އެއްޗިސް އަޅުގަނޑު ގަބޫލުކުރޭ ގޮތުން މި ކޮން ހުރިހާ ސެކްޓަރެއް ދިޔާމަ ކޮންމެ ރަށަކުން ވެސް ކޭޓަރ ކުރޭ. އަޅުގަނޑުމެން އެންމެ ބޮޑު ސަޕޯޓެއް ލިބެނީ ސްކޫލްތަކުންނާ ކައުންސިލްތަކުންނާ. ދެން އެ ދާއިރާގެ މެމްބަރުގެ ސަޕޯޓް އަޅުގަނޑުމެންނަށް ހަމަ ލިބޭ. އެ ބޭފުޅާ ވަރަށް ބޮޑަށް ބައްލަވާ މި އަނެއް އެ ކުދިންނަށް ހަމަ އެ ކަންތައްތައް ކޮށްދޭތީ އަޅުގަނޑުމެން ފްރީކޮށް ދެއްވާ އެއްޗަކަށް ވާތީ. އަނެއްކާ ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ އެހެން ގައުމެއްގަ ފްރީކޮށް އެ ގައުމެއް ގަބޫލުކުރާ ސެޓްފިކެޓެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މި ގައުމުގަ ނޫނީ އެހެނެއް ލިބޭހެން. ޓޯޓަލް ފްރީކޮށް. އެހެން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލަކަށް ވެގެންދޭ، އަނެއްކާ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެސް ވެގެންދޭ ހަމަ އެކަންތައްތައް. އެހެން އަޅުގަނޑުމެން އެއްވެސް ގޮތަކަށް އިންޓްރެސްޓެއް އަދިއެއް ނެތް މި އެގޮތަށް ހުޅުވާކަށެއް ތަނެއް. އެކަމް އިން ފިއުޗަރ ފަހަރެއްގަ ޕަރފޯމަންސް ދާއިރާ މިކަހަލަ ދާއިރާތައް ކުރިއަރުވަން އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ބޮޑެތި ރަށްތަކުގަ އެކަމަޑޭޝަންއާ އެކީގަ ފަހަރެއްގަ ތަނެއް އިމާރާތް ކުރެވިއްޖެ ކަމަށް ވަންޏާމު އޭރުން ކާރި ރަށްތަކުން އައިސް ކުދިންނަށް ފްރީކޮށް ތިބެ އެތަނުން ކިޔަވައިގެން ސެޓްފިކެޓް ނަގައިގެން ދެވޭނެ. ދެން އަޅުގަނޑުމެން ކްރެޑިޓް ކުރާތީ ވެސް ބޭނުންވޭ ވަކި ވަރަކަށް ޓައިމް ހަމަކުރަން. އެހެންވީމަ އެ ކުދިން އައިސް ތިބުމާ ފަހަރެއްގަ ކޮންމެ ދުވަހަކު ދަތުރު ކުރުމަކީ އެހާ އުނދަގޫ ފަސޭހަ ކަމަކަށް ނުވެދާނެތީ އަޅުގަނޑުމެން އެކަހަލަ ސެޓަޕަކަށް އެބަ ވިސްނަން. އަޅުގަނޑާއެކީގަ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ހަމަ އެ އެމްބަ ފަރާތުން ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ވެސް އުއްމީދަކީ ރާއްޖޭގެ ޒުވާނުންނަށް ތަފާތު އެކި ދިމަދިމާއިން އެ ކީކޭތޯ ދަންނަވާނީ ޒުވާނުން ޕޮލިޝްކޮށް އިތުރަށް ތާޒާކޮށް ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ އެންސީއޭގެ ފަރާތުން ތި ކޮށްދެއްވާ މަސައްކަތް ހަމަ އެއްދުވަހުން އަނެއް ދުވަހަށް ކާމިޔާބުވަމުން ދިޔުން އަޅުގަނޑު ވެސް އުއްމީދަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ.